الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين أما بعد السلام عليكم ورحمة الله وبركاته قال الله سبحانه وتعالى في كتابه الكريم أعوذ بالله من الشيطان الرجيم يا أيها الناس إنا خلقناكم من ذكر وأنثى وجعلناكم شعوبا وقبائل لتعارفوا إن أكرمكم عند الله أتقاكم إن الله عليم خبير قالت الأعراب آمنا قل لم تؤمنوا ولكن قولوا أسلمنا ولما يدخل الإيمان في قلوبكم وإن تطيعوا الله ورسوله لا يلتكم من أعمالكم شيئا إن الله غفور رحيم نكنم Surah Al-Hujurat ayat 13 Allah Subhanahu wa taala bani matul tha ya ayyuhan nas inna khalaqnakum min dhakari wa untha waja'alnakum shu'uban wa qabaila lita'arafu mini tha aw banda manu lok teng lai pot prakat nah jeung ban bangkat pu neak teng ngok khni ampi borah mneak hai na satrei mneak hai jeung ban bangkat ឲ្យ ពួក អ្នក មាន ជា ជាតិ សាស ហើយ នៅ កល សម្ព័ន្ធ ជា ច្រើន ដើម្បី ឲ្យ ពួក អ្នក ស្គាល់ គ្នា ទៅ វិញ ទៅ មក inna akramakum 'inda allahi atqakum ពិត ប្រកប ណាស់ អ្នក ដែល អ ប្រសើរ ជាង គេ អ្នក ដែល គង់ គួរ ជាង គេ នៃ ពួក អ្នក គឺ អ្នក ដែល កោត ខ្លាច ចំពោះ allah ជាង គេ inna allaha 'alimun khabir ពិត ប្រកប ណាស់ allah subhanahu wa ta'ala គឺ ជា អ្នក ដែល ដឹង បំផុត នៅក្នុងអាយ៉ាត់នេះទី 1 Allah Subhanahu Wa Taala ចង់បញ្ជាក់ពីសមត្ថភាពដ៏ធំធេងរបស់ Allah Subhanahu Wa Taala ក្នុងការបង្កើតមនុស្សពីពេញផែនដីដោយពួកគាត់មានប្រភពកំណើតចេញអំពីបុរសម្នាក់ហើយនិងស្ត្រីម្នាក់មនុស្សទាំងអស់គឺកើតចេញពីបុរសម្នាក់គឺ Adam ហើយនិងស្ត្រីម្នាក់គឺភរិយារបស់គាត់ហវ៉ាតាមរយៈ គ្រួសារមួយនេះ Allah Subhanahu Wa Taala បង្កើតចេញនៅជាតិសាសន៍ផ្សេងៗគ្នា មនុស្សកើតមកគឺមានជនជាតិផ្សេងៗគ្នា ពណ៌សម្បុរផ្សេងៗគ្នា ខ្លះសខ្លះខ្មៅ ខ្លះលឿង ខ្លះក្រហម ហើយ Allah Subhanahu Wa Taala បានបញ្ជាក់ប្រាប់ពីគោលបំណងដែល Allah Subhanahu Wa Taala បង្កើតឲ្យមានជាតិសាសន៍និងពណ៌សម្បុរផ្សេងៗគ្នានេះ លិតអារ៉ូហ៊ូ ដើម្បីឲ្យស្គាល់គ្នាទៅវិញទៅមក មិនមែនក្នុងបំណងដើម្បីឲ្យ មានអំណាចលើគ្នាទៅវិញទៅមកនោះទេ ចុះត្រង់កន្លែងនេះ មនុស្សទោះជាគាត់មានជំនឿអ្វី ឬក៏ពុជសាសអ្វី ក៏គាត់ត្រូវនឹកឃើញថាដើមកំណើតរបស់គាត់គឺចេញពីប្រភពតែមួយ ចេញពីបុរសម្នាក់និងស្ត្រីម្នាក់ ហើយដូច្នេះមិនត្រូវមានអំណាចថាគាត់ជាអ្នកដែលមានពុជពងពងពួរ ជាអ្នកដតីឬក៏ជាតិសាសន៍ ពងពួរជាអ្នកដតីនោះទេ ដោយសារ ប្រភពដើមរបស់ពួកគាត់គឺតែមួយដូចគ្នា ពីបុរសនិងស្ត្រីតែម្នាក់ដូចគ្នា ចុះករណីនេះ នៅក្នុងអាយ៉ាត់នេះដែរ Allah Subhanahu Wa Taala ចង់ណែនាំយើងថា មនុស្សគឺមិនត្រូវមានអំណាចលើគ្នាតាមរយៈពូជពងនោះទេ ចឹងមិនត្រូវមានអំណាចថាគាត់ជាអ្នកដែល មានពូជពងវងតកូលពងពួរ ជាអ្នកដតី ក្នុងលក្ខណៈប្រមាថអ្នកងាយដល់ពូជពងវងតកូលអ្នកដតីនោះទេ ដោយសារ បសិនជារອບទៅធៀបតាមរបស់ពួកគាត់គឺតែមួយពីបរិះនៅស្ត្រីតែម្នាក់ ចូលឡាប្រាប់ថា inna akramakum 'inda allahi atqakum ពិតប្រាកដណាស់អ្នកដែលល្អប្រសើរជាងគេអ្នកដែលគង់គូរជាងគេនៃពួកអ្នកពិតប្រាកដគឺអ្នកដែលតកွာអ្នកដែលកោតខ្លាចចំពោះ Allah Subhanahu Wa Taala ជាងគេ ចឹងរយៈពេលដែលយើងរស់នៅក្នុងដុនយ៉ានេះមិនថាអ្នកខ្លះគាត់មានឬក្រអ្នកខ្លះសឬខ្មៅក្រហមលឿង នោះមិនមែនជាសញ្ញាបញ្ជាក់ពីភាពល្អប្រសើរជាគ្នាពិតប្រាកដទេអ្វីដែលល្អប្រសើរជាគ្នាពិតប្រាកដគឺអ៊ីម៉ានហើយនឹងតកវ៉ាទៅជាមួយអាឡោះស៊ុបហានូតាលានេះជាការបែងចែកយ៉ាងពិតប្រាកដចំណែកអ្វីៗដែលមាននៅក្នុងទុនយាគឺជាការប្រទានពីអាឡោះស៊ុបហានូតាលាអាឡោះចង់កំណត់ឲ្យអ្នកនេះសអគាត់នឹងមានសបល់សអាឡោះស៊ុបហានូតាលាចង់កំណត់ឲ្យអ្នកណាខ្មៅគាត់នឹងខ្មៅអាឡោះស៊ុបហានូតាលាចង់កំណត់ឲ្យអ្នកណាគ
ឬក៏នឹងកើតនៅក្នុងពុទ្ធវង្សត្រកូលនោះប៉ុន្តែការបែងចែកពិតប្រាកដល្អ
នឹងអក្រក់ពិតប្រាកដគឺនៅថ្ងៃគីយ៉ាម៉ាត់ជញ្ជីងឆ្លងឆ្លងគឺអ៊ីម៉ាននឹងតក្វាទៅជាមួយអល់ឡោះស៊ុបហានូតាឡាអញ្ចឹងមានអ្នកខ្លះនៅក្នុងឌុនយ៉ាគាត់ជាអ្នកដែលមានពុយពងវងតកូលពងពោះប៉ុន្តែរសារគាត់គ្មានអ៊ីម៉ានជាមួយអល់ឡោះស៊ុបហានូតាឡានៅថ្ងៃគីយ៉ាម៉ាត់គាត់អាចធ្លាក់ទៅក្រោមបាឋានៈរបស់អល់ឡោះស៊ុបហានូតាឡាដែលជាអ្នកដែលអាប់អោនបំផុតទុយទៅវិញមានអ្នកខ្លះនៅក្នុងឌុនយ៉ាដែលគាត់ជាអ្នកដែលមិនមានអំណាចបនស័កជាអ្នកក្រីក្រជាអ្នកដែលគ្មានទ្រព្យសម្បត្តិប៉ុន្តែគាត់ជាអ្នកដែលមានអ៊ីម៉ានពិតប្រាកដទៅជាមួយអល់ឡោះស៊ុបហានូតាឡាជាថ្ងៃគីយ៉ាម៉ាត់គាត់គឺជាអ្នកដែលគង់គួរពិតប្រាកដអញ្ចឹងអ្នកម៉ាត់ឌុនយ៉ាទ្រព្យសម្បត្តិអំណាចបនស័កមិនមែនជាជញ្ជីងថ្លឹងថ្លែងថាបុគ្គលណាម្នាក់ល្អជាងបុគ្គលណាម្នាក់ទៀតនោះទេជាមួយអល់ឡោះស៊ុបហានូតាឡាអ្វីដែលអល់ឡោះស៊ុបហានូតាឡាកំណត់ជាជញ្ជីងដើម្បីថ្លឹងថ្លែងនោះគឺការតបវ៉ាទៅជាមួយអល់ឡោះស៊ុបហានូតាឡាអញ្ចឹងមិនយើងរស់នៅក្នុងឌុនយ៉ាគេហាមខត់អំពីការមាក់ងាយដល់អ្នកដតីមិនថាបកគលនោះមានឋានៈតូចទាបយ៉ាងណាក៏ដោយព្រោះមិនយើងមិនដឹងថាតើឋានៈគាត់នៅជាមួយមុខអល់ឡោះស្មឡាបែបណានោះទេគឺកាលអ្នកដែលគេមើលថាមរៀលតើគាត់ជាអ្នកដែលមានឋានៈធំធេងជាមួយមុខអល់ឡោះស្មហានោះទៅលើមានអ្នកខ្លះមនុស្សនៅលើផែនដីមិនស្គាល់គាត់ទេមិនឲ្យតម្លៃគាត់ទេប៉ុន្តែមឡាយកាត់នៅលើមេឃឲ្យតម្លៃគាត់តាមរីអាម៉ាសអល់ឡោះដែលគាត់ធ្វើគេលើកឡើងលើមឡាយកាត់ស្គាល់គាត់មឡាយកាត់គោរពគាត់ហើយអល់ឡោះស្មហានោះទៅឲ្យតម្លៃគាត់ហើយអ្នកខ្លះនៅលើផែនដីគេស្គាល់គាត់ជាអ្នកដែលធំធេងជាអ្នកដែលមានអំណាចបុស័កកិត្តិយសទ្រព្យសម្បត្តិស្រុកស្ដំប៉ុន្តែគាត់ជាមួយអ្នកនៅលើមេឃគឺមិនស្គាល់គាត់ទេដោយសារគាត់មានអាម៉ាសអល់ឡោះដែលលើកឡើងលើជាមដាមឡាយកាគឺមិនស្គាល់គាត់ទេអញ្ចឹងករណីនេះយើងឃើញថាមានអ្នកខ្លះគាត់ជាអ្នកដែលមានកិត្តិយសនៅលើដីប៉ុន្តែមិនត្រូវគេស្គាល់នៅលើមេឃនោះទេផ្ទុយទៅវិញមានអ្នកខ្លះគាត់ជាអ្នកដែលតូចទាបនៅលើផែនដីនេះគេមិនស្គាល់គាត់ទេប៉ុន្តែជាមួយអល់ឡោះស្មានូតាឡាហើយនៅម្ដាមឡាយកាតរបស់អល់ឡោះស្មានូតាឡាគាត់ជាអ្នកដែលមានលក្ខណៈធំធេងអញ្ចឹងជាសង្ខេបមនុស្សគឺមានពូជពងតែមួយចេញពីបរោះម្នាក់និងស្ត្រីម្នាក់អាចដូច្នេះមិនត្រូវយកពូជពងនេះជាគ្រឿងអំនួតលើគ្នានោះទេអល់ឡោះស្មានូតាបង្កើតជាតិសាសន៍ផ្សេងផ្សេងគ្នាគឺដើម្បីឲ្យយើងរស់នៅជាមួយគ្នាទាញយកផលប្រយោជន៍ពីគ្នាទៅវិញទៅមកដើម្បីបំរើឲ្យការរស់នៅរបស់យើងមានលក្ខណៈពេញលេញមិនមែនការបង្កើតជាតិសាសន៍ផ្សេងផ្សេងគ្នានេះក្នុងអំណងឲ្យយើងឈ្លោះប្រកែកគ្នាឬក៏មានអំណួតលើគ្នានោះទេជាអល់ឡោះស្មានូតាឡាប្រាប់ថាអ៊ីនណាល់ឡោះអាលីមុនសាប៊ីតព្រោះប្រកាសណាអល់ឡោះស្មានូតាឡាដឹងពីគ្រប់ស្ថានភាពរបស់ពួកអ្នកដឹងពីគ្រប់ទង្វើរបស់ពួកអ្នកគ្មានអ្វីមួយដែលអាចលាក់បាំងពីអល់ឡោះស្មានូតាឡាបាននោះទេកាលទីអារ៉ាប៊ូអាមិនណាគុលឡាំទូមីនូវ៉ាឡាគិនគូលូអស្លាមណាវ៉ាឡាម៉ាយ៉ាដខូលលអ៊ីម៉ានហ្វីកូលូប៊ីគុំនៅក្នុងអាយ៉ានេះអល់ឡោះបានបញ្ជាក់ប្រាប់ថាអារ៉ាប់ជនបទអ្នកដែលរស់នៅតំបន់ដាច់ស្រយាលពួកគាត់មកជួបនប៊ីសាឡាឡោះអាឡៃហ្សាឡាមពួកគាត់និយាយថាអាមិនពួកយើងមានអ៊ីម៉ានពេញលេញហើយគុលឡាំទូមីនូនៅពេលនោះអល់ឡោះសាឡាបានឲ្យនប៊ីយើងពោលទៅកាន់ពួកគាត់វិញថាគុលមានន័យថាអូមូហាម៉ាត់ជាអ្នកតបទៅកាន់ពួកគាត់ថាឡាំទូមីនូពួកអ្នកមិនទាន់មានអ៊ីម៉ានពេញលេញទេវ៉ាឡាគិនគូលូអស្លាមណាបតាពុរៈត្រូវនិយាយថាពួកយើងបានចូលអ៊ីស្លាមហើយបានទទួលយកអ៊ីស្លាមធ្វើជាសាសនាហើយវលមយដខូលលអ៊ីម៉ានហ្វីកូលូប៊ីគុំបតាអ៊ីម៉ានពេញលេញគឺមិនទាន់ចូលទៅក្នុងចិត្តរបស់ពួកអ្នកនៅឡើយនោះទេវិនទូតិអ៊ុលឡោះវរ៉ាស៊ូលហូឡាយាលិតគុំមិនអាម៉ាលិគុំឆៃអាអ៊ិនណាល់ឡោះហ្គាហ្វូរុររ៉ហ៊ីមហើយបសាលពួកអ្នកតតាមអ៊ុលឡោះនរ៉ាស៊ូលអនុវត្តតាមអ្វីដែលអ៊ុលឡោះបកប្រើអ្វីដែលរ៉ាស៊ូលបកប្រើជាវិញពីអ្វីដែលអល់ឡោះនរ៉ាស៊ូលហាមឃាត់ឡាយាលិតគុំមិនអាម៉ាលិគុំឆៃអាទង្វើល្អរបស់ពួកអ្នកគឺមិនបាត់បង់សម័យតែបន្តិចមានន័យថាទង្វើល្អរបស់អ្នកដែលធ្វើល្អសម័យតែតិចតួចយ៉ាងណាក៏ដោយអល់ឡោះសូមរក្សាទុកឲ្យគាត់ប្រសិនបើពួកគាត់ជាអ្នកដែលមានអ៊ីម៉ានចំពោះអល់ឡោះស្មានូតាឡាអល់ឡោះសូមមិនឲ្យបាត់បង់ទេមិនឲ្យបាត់បង់សម័យតែបន្តិចណាមួយនោះទេអ៊ីនណាល់ឡោះហ្គាហ្វូរុររ៉ហ៊ីមពិតប្រាកដណាអល់ឡោះស៊ុបហានូតាឡាគឺជាអ្នកដែលអភ័យទោសហើយនឹងអាណិតស្រឡាញ់បំផុតចឹងនៅក្នុងអាយ៉ានេះក៏បញ្ជាក់ប្រាប់ថានៅក្នុងចំណោមបណ្ដាលក្ខណ្ឌនៃការទទួលយកអាម៉ាលគឺការអ៊ីម៉ានជឿជាមួយអល់ឡោះនិងរ៉ាស៊ូលនៅពេលដែលបុគ្គលម្នាក់គ្មានអ៊ីម៉ានជាមួយអល់ឡោះនិងរ៉ាស៊ូលទោះជាទង្វើល្អដែលគាត់ធ្វើច្រើនយ៉ាងណាក៏មិនទទួលបានការតបស្នងពីអល់ឡោះស៊ុបហានូតាឡានោះដែរលក្ខណ្ឌនៃអ៊ីម៉ានគឺចាំបាច់ត្រូវតែមានអ៊ីម៉ានជាមួយអល់ឡោះស៊ុបហានូវតាឡាហើយនិងរ៉ាស៊ូលរបស់អល់ឡោះស៊ុបហានូវតាឡាإنما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا وجاهدوا بأموالهم وأنفسهم في سبيل الله أولئك هم الصادقون
อัลลอฮ์ปราบทาพัดประกอบเนื้อดามีนอิมันต่างหลายคือเนื้อดามีนอิมันพัดประกอบสิบุอัลลอฮ์นารุสโซลให้กล่าวมากรมีนกะมันเติร์สสงสัยมีนิธาเนื้อดามีนอิมันพัดมันเหมือนสีเนื้อดาโพลตายหนังมอตีเอาไว้ดากอดในเชิงคือสรอบนั่งเอาไว้ดามีนในขนมเช็ดกอดให้เตรียมบ้านเหมือนเชื่อได้ตรงเวอร์บกอดจังอิมันมันตรำตายจิกาโพลตายหนังมอตให้จับสับกรบมันในชีวิตจังอิมันโดยจะไว้ดาอัลลอฮ์อัสลามอันยมในคือข้าวลุ่มเบลลิสันวัตถ์ข้าดุ่มเบลจันนวะอามลุ่มเบลอาร์คานวัลเจวาริมินิทาจิเพียสมในดาโพลดามอตที่ฉุนเนื้อดาลที่เชื่อเช่นมีชัดให้ชีตึงเวอได้เหมือนเชื่อดาวกายวิกาให้นั่งเอาแวะอยู่แวะจังใบนั้นเติบอิมันมีละขณะเป็นลิงอิมันมันตรำตายจิกาโพลตายหนึ่งมอติให้อิมันในขนมศาสนาอิสลามมันตัวยาวกาสองไซที่เช่นวันในขนมอียันอัลลอฮ์ประทานซุ่มมาลัมยารุตาบูครามอกือผู้ปัดเมียนกามันเติร์สองไซจึงเนี่ยดามียนกามันเติร์สองไซในขนมอิมันระบกอดคือมันจะตัวกอดจีนาดามียนอิมันที่จึงอิมันคือจำใบเตลตายมือรอยพิโรยเช่นนักละตะกอดกระทาอัลลอฮ์มียนแมนหรืออัดตะวัลอัดตะกอดฟืออัลลอฮ์ตอบสนองไอ้กอดแมนหรืออัดท่านสู้ของท่านรู้มีนเปิดประกอบหรืออัดการดามียนกาสองไซแบบนี้ไม่ได้ทักกอดมันมันชนะได้ไม่อิมันทีในขนมพนัยอิมันคือมันตัวยกเทกาสงสัยเช่นชาวบ้านเธอทายมือร้อยกี่ร้อยเช่นนั้นได้กอดกระทาในกิยามัดกาลางเปิดหรืออัดขณะนี้นักกอดคือชนะกาเฟตขณะกอดมีนกามันตัวสงสัยแบบนี้พุทธานในขนมอียันอัลลอฮ์บอกเชื่อพระราชว่าอินนามัลมุมินุนัลลัดีนอามานุบิลลาฮิวะรอซูลิฮิซุมมะลัมยัรตาบูไม่ได้ทักปัญหานักได้ไม่อิมันทั้งหลายคือนักทั้งหลายได้ไม่อิมันชีวุอัลลอฮ์ให้นักรอซูลเปิดประกาศให้คราวเมื่อคือขมิ้นกามันเติร์สงสัยแต่ขนมเช็ดระบบปกติจากการนำขมิ้นกามันเติร์สงสัยมินิทากาสงสัยนั่นคือผมคลานอิมันประกอบแต่บ้านในขนมอิสลามที่เอาชิมูกาเฟียมูรุเคที่เอาชิมูกาคุฟรุชักกาเฟียประชากามันเติร์สงสัยจึงนั่นดะกอดกระทาเอาไว้ดะอัลลอฮ์ปราบในขนมกุรอานตรายมันโดยอัดมินิทากอดชนะกาเฟียขณะกอดเกิดแบบนู้นการนั่นกอดสงสัยในขนมเอาไว้ดะอัลลอฮ์สละบิจะปราบในครั้งกุรอานหรือเอาไว้ดาลสหายธรรมเทวีนบีไม่ได้ทักก้อนศีลคาเฟตพุทธาอิมันในครั้งศาสนาอิสลามคือมันตัวยาวคาสงสัยในครั้งวีรุติวจาฮดูบิอัมวาลิฮิมวะอัมฟุสิมฟิสบิลละไอ้ก้อนละบังปัตตาสูได้ตรอบสมบัตินักลุ่มพระนรกในครั้งบุปผาอัลลอฮ์สุภาโนตเลยไม่ได้ทันเนี่ยได้มีอิมันคราวเพื่อได้โพลถ้าคนไอ้มีอิมันคือก้อนอันวอดก้อนที่ละบังตรอบสมบัติก้อนทำไมบุปผาอัลลอฮ์สุภาอุตเลอฮิละบังคุณพระนรกทำไมบุปผาอัลลอฮ์สุภาอุตเลอเนเปได้บุคคลมันเนาะกอดทวสะไซบัญชีพิอิมันบุปกอดจิบุอัลลอฮ์เมนิทากอดยุลพร้อมดักคุณครามฉบับระบบอัลลอฮ์สุภาอุตเลอจึงกอดฮิละบังทำไมบุปผาอัลลอฮ์สุภาอุตเลอต่อสู้ทำไมบุปผาอัลลอฮ์สุภาอุตเลอจึงกอดในครองคาประตับสลาตและจีบอดมิจีบิอัลลอฮ์กอดอันวอดจมูกประกาศอัลลอฮ์สุลฮามคอดคือคอดชีพียงนี่คือชีนะดามิดอิมันโดยจมูกอัลลอฮ์สุภาณหัวตะลับมันโดยจากแรกคอดอ่างคอดชีนะดามิดอิมันคอดอัลสลาดคอดอัลบูคอดอัลสกัดคอดอัลดุฟเวจีสุธาอิมันในกลายเนี่ยบุษนว่าอิมันมีในขนมเช็ดคอดอิมันในขนมเช็ดนั่งมีอัติโพลในเลือดนาดบกอดคอดเฮียนโพลพี่อิมันหายการนาอิมันมีในขนมเช็ดให้บัญชีเช่นมาเลื่อนดาตการ์ดเมธาอิมานุก็บัญชีแต่อวัยวะประกอบเอาอนุวัตการ์ดเลยดังนั้นว่าอิมานมีตรัมในขนมชัดให้มันบัญชีอัติโพลในเลื่อนเพื่อสมใดให้ในอวัยวะประกอบวินิทัชชัดประกอบคือขมิ้นอิมานุติการพัฒนาประกอบขมิ้นอิมานุติเช่นว่าในขนมอายันนี้อัลลอฮฺสั่งบ้างบัญชีพระบัญชีบ้านนั้นเป็นอิมานคือก่อนแล้วบ้างเพื่อแล้วบ้างตรัมสมบัติประกอบในขนมการบริจาคสัตว์ในขนมการสัตว์กอบสิมซีเนื้อดามิดอิมันคือกอดตรอมเมฮอดดับใบบุปผาอัลลอฮ์สุลแล้วกอดเชลสลาดกอดบูกอดเทวดีกอดเทวดงูลอฟสิมสิงอัลลอฮ์ปราบธรรมะอุลัยกะมุสซาดิคูนเนื้อตนุคือชินะดัลอิมันพันประกอบชินะดัตรมตรัยจึงเนื้อดาอาหังธรรมิดอิมันคือชราปัตตาเนื้อดามิดอิมันพันคือติดจึงในครั้งสมัยกาลปัจจุบันระหว่างเนื้อดาลอาหังทักลวนชินะอิสลามคือมีจำนวนชราปัตตาเนื้ออิสลามพันประกอบคือมีจำนวนติดเนื้อดาอัลลอฮ์สุภาโนตะละตุสกอลทักกอดชนะอิสลามคือมีจำนวนติดอัลลอฮ์บามีมตุลติธาคุลอะตุอัลลิมูนัลลอฮ์บิดีนิคุมว
والله يعلم ما في السماوات وما في الأرض والله بكل شيء عليم มินิทาอ์มุฮัมมัดอัลรอซูลของอัลลอฮ์ชื่อนักพูดถ้าใต้ผู้นักปราบอัลลอฮ์สำหรับศาสนาของผู้นักริยาห์โดยมุดมินิทาข้อสมบัติอาหรับข้อสมบัติอาหรับชนบทดัชยาลัลมาปราบรอซูลุลลอฮ์ถ้าก่อนมีอีมานเป็นดิ้งก็จะปราบอัลลอฮ์สำหรับอีมานของก่อนขณะเพดานอัลลอฮ์ปราบทำไมวะลอฮ์ยะอ์ลัมมาฟิสซะมาวาติวะฟิลอัรฎ์อัลลอฮ์ดังถึงอัลลอฮ์ที่อวยได้ในลมเมจิจรันจอนของแผ่นดินจึงอัลลอฮ์ดังที่อวยได้มีในครั้งชัดของผู้นักดาอีมานปฏิบัติหรืออัลวัลลอฮ์บิคุลลิชัยอินอะลีมอัลลอฮ์ทรงรับที่จะดังที่อวยไว้ทั้งอ่ะคือมีอวยมวยได้และบางที่อัลลอฮ์ซุบฮานะฮูวะตะอาลาที่มันท่านในเลือดเมฆหรือเลือดแผ่นดินมันท่านในเลือดกูหรือขนมใต้ตั้งของที่อัลลอฮ์ซุบฮานะฮูวะตะอาลาดังถึงอ่ะมันท่านไปยกหรือไปไงซึ่งมันจำไว้ประกาศพระพิอิมันระบาดเนี้ยได้ชมบุอัลลอฮ์ซุบฮานะฮูวะตะอาลาที่อัลลอฮ์ทรงรับดังแต่ถ้าอิมันระบาดผู้เนี้ยผู้ประกาศหรืออัลยามุนนูนะอะลัยกะอันอัสลามูقل لا تمنوا علي إسلامكم بل الله يمن عليكم أن هداكم للإيمان إن كنتم صادقين الله برأك يمنون عليك أن أسلموا بوك رملتكن لنا كاد البوكات تتويق إسلام في تيساسنا ميتا بو عرب جنبات تنوكتها كاد البوكات تتويق إسلام في تيساسنا قد من كن لرسول الله صلى الله عليه وسلمพอตายอัลลอฮ์เอาอินบียังทาวทำไมกุลละจะมนุอะไรอิสลามะคุมมิลิทาอัลมุฮัมมัดชั่วนะตอบในการบุกเขวินทาละจะมนุอะไรอิสลามะคุมชั่วปุณะก็มันมุลกุลบิอิสลามระบอบปุณะรับชมกาปัดบาลิลลาห์ยามุนุอะไรคุมอันฮะดาคุมลิอิมานอินคุนตุมซาดิกินตุยตัวอินอัลลอฮ์เทดัตเรมุลกุลดัลปุณะรู้อัลลอฮ์บ้านจะกอลบังฮันเลยเทดัลปุณะอัยมินอิมันสันว่าผู้นั้นทำเพลิงมันไม่ได้ท่าแต่ข้าและผู้นั้นตัวยาอิสลามข้าพยาจะนั่นตัวบ้านผู้นั้นคือชีนตัวบ้านมันอัลลอฮฺสั่งตลอดมันรอสอลติจึงกลายนิสูท่านนั่นได้เตรียมเลือกคนเป็นประกอบนั่นได้ชีนมีคนเป็นประกอบรอสอลมีคนเลยผู้นั้นหรือก็ผู้นั้นมีคนเลยรอสอลรอสอลมีคนเลยผู้นั้นแต่คำด่าว่าผู้นั้นตลอดมีกี่ทำเพลิงหายว่าผู้นั้นมันตัวยาข้าด่าว่านู้นนั่นตัวอัลลอฮฺผู้นั้นคนนั้นมันรอสอลว่าอัลลอฮฺสั่งตลอดติจากกันในนี้อัลลอฮฺทรงจะรุ่มลึกต่อการก่อสมบัติอาหรับก็ด้วยชีก่อสมบัติเซฟซีตีในสมัยกาลนู้นแล้วก็รุ่มลึกคนพีการช่วยอิสลามบาปุกอดจึงการช่วยอิสลามบาปุกอดคือผู้กอดชนะตัวพัลอัมพีเพียบชนะอิสลามหรือบาปุกอดจึงโดยในขณะสมัยกาลปัจจุบันในคนเชียงไหนตุนตุนก่อนในรุ่มลึกดักเตือนอัมพีประกาศละอ้อให้ในคลาคอร์อานวัตแต่จะสวดท่าใต้กอดมารุมเลิกก้นเลยตูนตูนแต่กอดอานวัตในถุงมืออ๋อหรือกอดตูนตูนในชีนะเตรียมเลิกก้นเลยกอดกอดชีนะตัวทุลพังแต่กอดมันอานวัตตามสวดท่าเนี่ยได้รุมเลิกก้นกอดตัวทุลพังละกระอัดอัติเนี่ยได้เนี่ยได้กอดรุมเลิกพี่บักกาละอ๋อกอดมันปาลาพี่อัลลอฮ์สุลต์ทำไมคืออานวัตหรือมันอานวัตคือกอดมันเป็นตัวนั่นจีมันเป็นกระตาบักกาจากอัลลอฮ์สุลต์บันดาแต่ใต้เนี่ยได้สนับลือเตดังการนักอดอนุวัตามก็ตัวผลการนักอดวัดอนุวัตามคือกอดสินะหรือตัวก็เตรียมจุบมกอัลลอฮฺสุบฮานะฮูวะตะอาลาจะในขณะอัยานี้อัลลอฮฺสละเจ้ามาเชื่อใบดูมินิทากาดังก็สมบูรณ์คลาคัตุลอิสลามในคลาคัตาคัตุลอิสลามดาวบันทุสุครีมไปช่างรอสุลลาสัลลัลลอฮฺอิสลามนี่ชีดามัดอัลลอฮฺสละบดาลัยกอดชีดามัดอัลลอฮฺสละบดาลัยกอดแต่กอดเตรียมทราบนักคนจุบอัลลอฮฺสุบฮานะฮูวะตะอาลาให้กอดก็เตรียมทราบนักคนจุบรอสุลละคำด่าว่าผู้กอดมันผู้กอดมารุมเลิกคนท่าก็สินะมินกุนดาลตัวยาอิสลามนักมินกาประชังจมูกรอสุลักษ์สัสลามเพราะถ้าพอลประยาวนี่คือกอดคนไอ้สินะตัวทูลอมพีวีจำวันอัลลอฮ์ประทานผู้กอดกระทาผู้กอดมินกุนก้าได้ผู้กอดเจ้าอิสลามกาปัดอัลลอฮ์สุลต์เตะมินกุนเลยผู้กอดจะต้องนับปัญญาเนี่ยผู้ท้าวสันว่าผู้กอดมันตัวยาอิสลามเตะนั่นน่ะใครช่วยท่านรู้ระบอัลลอฮ์สุลต์แต่ละคือผู้กอดจำวันอัลลอฮ์ประทานบาลิลลาห์ยามุนนุอัลัยกุมอันฮะดาคุมลิลอีมานอินคุนตุมซาดิกีนตัวที่วิญญาณอัลลอฮ์เต้ดัตเรรุมเลิกคนเลยผู้นั้นรู้อัลลอฮ์สละบ้านเชิงอัลมุฮันไปเตรย์ดาวผู้นั้นอามีนอิมันรสันบาผู้นั้นปจีนั้นดาวตรัมเพรย์มานุกในครั้งวันเดชมูรสละบ้านมีมัสยิดการกอลสมบูรณ์อังสาร์ในสมรภูมิในตายามาชาร์อังสาร์อัลลัมอจิบคุมบาลาลัมบาฮดาคุมอัลลอฮุบีเมื่อท้าวกอลสมบูรณ์อัลอังสาร์ตาผู้นั้นพิมุนมันทัดในครั้งที่บุญเวนเจริญให้อัลลอฮ์สละตามเรียกเชิงบ้านเชิงอัลมุฮันไปเตรย์ดาวผู้นั้นว่าคุณทั้งมุตฟริตีนะฟะอัลลัฟะคุมุลลอฮุบีให้ผู้นั้นพิมพ์คือใบแบบนี้ก็ได้อัลลอฮ์สั่งแล้ว
บานสักษาเอาผู้นั้นรวบรวมสามกิจเวทตามระยะขยมเจ้าสัวท่าตาหน้าหน้าได้มีคนเดินหน้าหน้าเปิดประกอบเจ้าก็สมบัติเอาซอดวิมลก็ทำมีจิมลู่หนึ่งคนนี้บางก็สังเครียมหนึ่งคนนี้กล่าวไปแล้วประกอบตัวอย่างอิสลามตัวจีศาสนาประกอบรวบรวมสามกิจนี้นั่นเลยพลอยตรำตรายรบอัลลอฮฺสุบฮานุตะลาจึงตามระยะอิสลามช่วยประกอบรวบรวมสามกิจนี้จึงก็เตรียมคลายอำนาจคนชีวะอัลลอฮฺนารสูลมันเหมือนจีเรื่องได้เตรียมลึกคนเลยอัลลอฮฺไอ้หนึ่งรสูลนั่นเองอัลลอฮ์บานมีประตูที่ท่าอินนัลลอฮ์ يعلم غيب السماوات والأرض والله بصير بما تعملون ประกาศนะอัลลอฮ์สุลต์ดังปีประกาศกำบังในเรื่องเมจิชันจอนของพันใดอัลลอฮ์สุลต์เคยถึงอัลกิอัลไว้ในภูนักภูฟื้นจะไม่ได้ท่าประกาศกำบังตัวลายในเรื่องเมจิชันจอนของพันใดคืออัลลอฮ์สุลต์จะดังกลายเป็นอัลลอฮ์สุลต์แล้วขมิ้นนั้นดังปีประกาศกำบังโอเคสมัยตายมาลายกัดรบอัลลอฮ์สุลต์สมัยแต่รอซูลรบอัลลอฮ์สุลต์คือมีนั่นน่ะมันดังที่ประกาศกับบางทีลึกลายท้ายเอาไว้แต่อัลลอฮ์สุลต์ปราบจึงประกาศกับบางถึงหลายคนสาวในประกาศกับบางคือในเลืออัลลอฮ์สุฮานตะลามเนี่ยกดอัลลอฮ์ปราบท่าวัลลอฮุบซีรุมบิมาจามะลูนอัลลอฮ์สุลต์คือมือเคืองจึงอ๊อเอาไว้แต่ผู้นั้นกบกงแต่ฝืนอัลลอฮ์สุลต์นั้นตอบสนองตามเอาไว้แต่ผู้นั้นฝืนจึงประสันว่าผู้นั้นฝืนละอ๊อเราเดินทางอัลลอฮ์สุลต์กับพวกแต่เมื่อคืนอัลลอฮ์ก็ตรัสตุกอัลลอฮ์นั้นตอบสนองนั่นแหละวิ่งพอตายวันเสาร์เราพูดนั่นเพื่อกระผมก็ท้าอัลลอฮ์สุลต์มันนั่งอัลลอฮ์สุลต์กับพวกแต่เมื่อคืนเมื่อไรก็รับอัลลอฮ์สุลต์กับพวกแต่ก็ตรัสอัลลอฮ์สุลต์นั้นตอบสนองนั่นแต่ตามตรงเวทีหลายดาวพูดนั่นบางสังจึงสรุปมาวิ่งในขนมอัตนัยในยัตระการในสระอัลกุจรัตทีมวยในขนมศาสนาอิสลามคือฮัมพอดอภิการกระกระชิบูมนุลอการกัดอักระจิบูนะเราเตยเราขมิ้นบุลไฮต์ปัตตาการกัดอักระจิบูมนุได้เพื่ออักระได้ไม่บุลไฮต์น้อมเอาเกิดอักระคือมันปัญญาที่จิบูเนี่ยเราก็เพื่อในสาบเพื่อในบุลไฮต์ได้น้อมเอาเกิดอักระการขมิ้นไฮต์พอลคือมันปัญญาที่นี่จิกะการพิจารณาในขนมศาสนาอิสลามดังการขมิ้นไฮต์พอลก็เตรียมการพิมีการปรุงประยัดสำหรับคนไอ้ตามระยะการกัดเอาวิจิมิ้นจิบูเนะดะกอดบ่ฮันเช่นในคลิปเอาวิจิมิ้นบ่ฟลุ้นเอาเกสงสัยให้มวยเทียดในขนมอายัดในยังศึกษานี้มันเชื่อพระปีประพบประบอมนุษย์ตึกอ๋อคือการเช่นปีบาราห์นสตรีแต่มันเนี่ยจึงยื่นในขนมศาสนาอิสลามตะบานห้ามข้อนอัมพีกาอูดอัมพีปุยปุ่งอัมพีกามีนโมตนาพีหรือก็มีนอัมโนเดนะตะตัยไอซาปุยปุ่งในคลาคาธาปุยปุ่งก็จิปุยกงปูหรือก็จิปูจะดำเนินอายุเวงหรือก็จิปูจะมีธนากงปูอัติยิ่งขึ้นท่ามนุษย์แต่งอ้อคือการเช่นที่ประพบแต่มวยตีเชิงปูจงเหมือนมันจิเครื่องอำนวยเลยขึ้นเหนือตีเพื่อท่าประพบด้ามว่ามนุษย์คือแต่มวยบาราห์นสตรีแต่มันนั่นคืออาดัมให้หนึ่งฮาวะให้ในขนมอายัดอายังบานสลับลือในได้ก็ไปเชื่อประทับอิมันคือมันเตรมตายกาปูในหนุ่มมอตีอิมันรบอัลสนาอุจมาដែលគេឲ្យនិយមណៃគឺតើតើនឹងចិត្តតើតើនឹងមាត់ហើយតើតើនឹងការអនុវត្តដោយអវយវៈតើតើនឹងការអនុវត្តដោយអវយវៈហើយតើតើនឹងការចងល់បង្ហាញមានពីរប្រភេទហ៊ីដាយាការចងល់បង្ហាញមួយប្រភេទគឺមនុស្សមានសមត្ថភាពគេឲ្យឈ្មោះថាហ៊ីដាយាអ៊ីរសាតមានន័យថាការចងល់បង្ហាញទៅរកផ្លូវត្រូវការណែនាំទៅរកផ្លូវត្រូវนบีมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมแนะนำយើងទៅរកផ្លូវល្អហើយអ្នកចេះដឹងគឺណែនាំយើងទៅរកផ្លូវល្អប្រភេទនេះគឺមនុស្សគាត់អាចធ្វើបានប៉ុន្តែហ៊ីដាយាមួយប្រភេទទៀតគឺឈ្មោះថាហ៊ីដាយាតូហ្វីកការសម្រួលឲ្យអនុវត្តប្រការត្រឹមត្រូវប្រការល្អនោះគឺស្ថិតនៅក្នុងដៃអល់ឡោះស៊ុបហានាហូវតាអាជាងអ្នកដែលមានអំណាចឲ្យនរណាម្នាក់ទទួលយកប្រការត្រឹមត្រូវឬមិនទទួលយកនោះគឺអល់ឡោះស៊ុបហានាហូវតាវាមិនស្ថិតនៅក្នុងដៃរបស់មនុស្សទេអញ្ចឹងហ៊ីដាយាអដ្ដាឡាឡាវ៉ៃរ៉ាសាតការណែនាំការចងល់បង្ហាញទៅរកផ្លូវត្រូវមនុស្សមានសមត្ថភាពនៅក្នុងការធ្វើប៉ុន្តែតើតើនឹងហ៊ីដាយាតូហ្វីកគឺស្ថិតនៅក្នុងដៃអល់ឡោះស៊ុបហានាហូវតាឡាទីយើងចប់សូរ៉ាអ៊ីលហ៊ជរ៉ាយើងសម្រាប់នឹងសំណចាំសូរ៉ាស៊ុបហានាកឡោវបិហាំឌីអស្ឡាឡាអ៊ីឡាអ៊ីឡាអន្តអស្តាហ្វីរុកាវអទូបអ៊ីឡៃហ៊ីសឡាឡាអាឡានាប៊ីណាមុហាំម៉ាត់វ៉ាឡាអាលីវ៉ាសហ្បីជម៉ាអ៊ី